好好。 哎，请，请。 阿珂，阿请。你为什么打我？这是我的地盘，是我方才来求的。你为什么打我？我是君子，我不让人家，快放手！坏东西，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 坏东西！我是坏东西，哎，大家评评理啊，大家评评理，大家评评理，大家评评理。 好，我们来评理。不要动了，大沙包早已不想天落地嘛，你逃到哪里，也逃不过少华大人的手掌心。快救我，快救我呀！ 你呀，我为什么要救你啊？ 公子自请。不要，不要。你们，你们胆大包天，连我都敢抓。我哥哥发起火来，你们全家老少上上下下倒得一起逃跑。你们怕不怕？哈哈哈哈哈！公主，你又不是不知道，敖少保是请你回去完婚，又不是害你，我们怕什么？公子，走吧。哼！你来帮我。 帮你。这个坏东西，这个伤心死了，你好真担心啊。 哎，公子，自从把我当好朋友，就把伤心事。我，我索性杀了他无子。 你要杀他无子？ 我皇兄也十分恨他，只是无可奈何。 公子，你要回宫去了，我们就做不成好朋友了。小宝，啊，我来问你，你想不想当英雄豪杰？ 我怎么不想当？虽然我不识字，却最喜欢看戏听评书。一说起英雄豪杰，我是浑身上下从头到尾，没有一项不喜欢的啊。 那你可知道当今天下有什么英雄豪杰？ 我常听人说，当今天下，天地为高个是英雄，天地为当家的是平庸英雄。有句话叫，平生不识从军啊，终身英雄阎王传。 想不到你个拾金不昧，还知道这些。 哈，我要当英雄呢。 好，你想做英雄，我就收你做徒弟。 啊！ 哎，还不拜见师。 小宝，这是拯救万民的大事，你千万要沉着心，不要伤身困苦。 蜡魁妈妈，慢！英雄么我想做，福不嫌这多。家退就不好当，只怕来时破，到那时吃里咔嚓，吃里咔嚓变成真太监啊！哦，哎呀呀呀呀，今生再也娶不成老婆啊！ 小宝，你就放心地去吧，不仅有天地会分度，那里的兄弟会照顾你，教你武功，保你无事。 师父。 阿珂阿吉跟你进宫，见机行事。 哎呀，师父啊，我本来就是个假太监，再来两个，翘辫子的跟班。 不是，他们二人是你的师姐。 师姐？哎呀呀呀，介漂亮个师姐！ 韦小宝，你现在是天地会门徒，须遵守天地会条例，绝不能轻薄女子。日后阿珂将天地会章程一一说与你听，胆敢违逆，阿珂待为师严惩。 是。 哎，让我这把头子梳一梳。 怎么？王妹，又哭了。皇兄，听说外边有人逼婚了，难道小妹还要逃婚去吗？ 这次绝不会。王妹，你的心意我明白，我会顶住的。 那你怎么办呢？ 先做缓兵之计，再做周密打算。 皇兄，外边如此嚣张，我们不能除掉他吗？ 王妹。 皇兄，那要等到哪一天呢？ 小不忍则乱大谋。 皇兄， 等。 皇兄，皇兄，皇兄。 哎，小宝，你站起来。 你不错。 没想到你这个人还真有趣，和宫里的太监不一样。 嘿嘿，我本来就不是太啊，嘿嘿，太有趣。我爱交朋友，我一交朋友，我就好有趣。 怎么，你把我当朋友？ 是啊，你呢？ 我也交你这个朋友。 嘿嘿，我们江湖之人，这种朋友情谊是生死患难莫相忘。 好一个生死患难莫相忘！韦小宝啊，我外面走得少，你与我讲讲外面有趣的事。 说给你听。好嘞。 求见。他怎么到这里来了？小宝，你先躲起来。 怎么了？你先躲起来，等下讲与你听。 好。 怎么，万岁万相同意，万岁顷刻允诺，岂能反悔？ 岂有反悔？还望拖延一年半载。 延不得，君不许延。 我是延的。 延不得。 朕欺君大逆不道。 君欺臣，命须禽兽。 你想怎么样？ 臣请万岁信守诺言。 你，我会话不对，这是话我，你想造反吗？ 哎呀，万岁，臣无造反之意，只为是。 我是一个小太监，看你样子实在不快，所以保护皇上。说吧，你想造反啊？ 不不不，臣绝无此意，方才老臣一时激动，千万莫怪。 啊，容朕三思。 谢万岁。 小宝，你做得好啊！哎呀，小孩子，万岁！小宝，你怎么了？ 小宝不知你是皇上了，原来你们欺君之罪，大逆不道啊！ 不知者不怪罪啊。何况我还高兴交了你这么一个朋友呢。朝中之人见了鳌拜，又是羊群见到狮虎，只有你大义凛然，挺身救驾，朕不但不怪你，还要赏你。 赏我？ 韦小宝听封。 啊，小宝接旨。朕封你为御前侍卫。 谢万 岁。起来，巡边金冠。那鳌拜无功而死，手下甚众，满朝无人不怕，只有霍兴却恐无人助。 哎呀，小燕子啊，万岁，卑职遵承。命。先去来。 对。万岁，闹骚吧！谢万岁。东边大雨，西边雨，不知全夜举何心。那时庭前献葱葱，今朝也笑脸迎。闹骚万岁，朕年少不足来得能力，凡事让老君臣，可望是少有天下情，今朝天下且欢迎。万岁， 少保，这是朕吩咐小宝为你精心准备的酒。 小宝。 哎，大人。 是啊，朕的贴身太监，上次宫中和少保见过。 哎，是啊，是啊，我一见老大人，真是从今之心，是三山五岳，滔滔江水，绵延不绝，回荡心间。老大人虎背熊腰，深沉的英雄样，哎，这就是好久了。我从来也没有看到过如此高大威猛帅气的老将军。 小小太监有枪，挂上。 老少保，请，请。玉盏一开，哈哈，又输了。韦小宝，大胆的奴才不像样，自己将自己豪放，洒把的酒量，一杯半杯气不爽，万岁爷称我的酣畅淋漓一场。 妈妈，赢他要穿吧，我输他要杀。 小宝公公，啊，快快快快， 开来，开来。 只管赌，只管输，你这头子我端上。 万岁爷我来参呀。 乖乖，我的赌！啷哩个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 。天子那个出来一个水，梅花洒落日夜里光啊。平日那个王子，平日王子金满仓，金满仓。那个啷哩个啷哩个金银满仓，啷哩个啷哩个金银满仓，金银满仓个啷哩个啷。 头子飞舞，就飘香，心中秋色不离场。喝酒， 万岁！ 啊，喝酒，喝酒。沧海横流豪杰心，老败不老，弟子中流不虚了。 哎，妈妈，我不怕，今日我是老将，小宝皇帝一条心，美酒 你问他，酒对酒来，盏对盏，要紧要关，开二炕，今日喝的不是酒，是老夫妻，是虎狼。一碗情，一碗端， 不觉红烛尽，见新郎光。 心朗朗夜茫茫， 心朗朗夜茫茫， 心朗朗夜茫茫，不觉头昏。身而晃。万岁，这酒怎么样？ 毒了。 到处这样子。越好越好。他真死了，他死翘翘了！哎呦喂，我皇上哎，皇上哎，你英明决策伤我辈，伤我辈，江山万年哎，我的身上哎。妈啦！蜡魁妈妈，统统都是不讲义气的烂小人。 好了好了，你把扬州城骂遍，如此还要骂何人？鸡毛蒜皮算得清，莫非把谁不去难为？看不开来放不下，心胸也真是小人。 我不是小人，我不是小人，我要当英雄的，像师父那样的英雄。哎，公子，你怎么来了？人家有喜气洋洋，哎，你一来就哭。 人家是高兴啊。小宝，你立下大功，我再也不怕熬夜，不用担心嫁到他家。小宝，人家要好好感谢你嘛。 哎，公子啊，你这样一笑，我鸡皮疙瘩都起来哉。 小宝，人家有满腔心事，想同你讲嘛。 好好好，说吧，说吧。 小宝。别，老实点。哎，公子啊，我还要遇见你，我们改日再谈。 不行。小宝，这样好不好？今晚戌时你来找我。 今晚？ 就是今晚戌时，倘若不到，我就到处去找你。小宝。兄弟，我想父王的，又怎能把媳妇娶？豪杰小人英雄那个无义，那左那右那右那左那左那右那那回事啊？倒叫我没了主意。啊，韦小宝叩见万岁。 小宝，书房之中并非宫殿，你我自己在非难情，小英雄总是跨在怀抱里，在这里更有一桩大事。 哎呀，你不要再唱了，你是神仙下凡啊！ 韦小宝，你这个欺君罔上、大逆不道的王， 王八蛋！ 对，王八蛋！王妃我一片真心一句劝，却换来暗桩杀机在身畔。结交奸党要造反，阴险害我为难断。多亏我见你无辜生灭财，套路分明向陈情暖。兵分几路去打探，不及府派人暗查看，说什么生死患难莫相忘，要把你牵到判官陈情院。 万岁！我好冤啊！万岁心不急，我大冤请万岁细听小宝。讲根源。 起来讲。我不是小太监，也不是英雄汉，糊里糊涂救公子，茶馆败死陈情暖，反清复明我不懂，但有你去从官打，是他要我害你我不愿，杀身后我是王八蛋。 怎么，你不肯害我？我怎肯害朋友，所以我就央求师父说，现在的下，从来不说几个字，却知道做人根本是情，忘记我也老不相去。才会把你的心放平，赠我一杯酒，良心不能轻，我不愿害你是真情，不爱我死也为了金印，我却不能不为瑞金。实话告诉你，我早已调来三门火炮，远远对准伯爵府。等今夜18路豪杰到齐了，大炮三声，砰砰砰啊！反贼们灰飞烟灭，陈金他绝对不会想到，当今皇帝年纪虽小，却智慧过人，我早已帐下大王，等你们上岸了。 万岁，不可啊！ 你下不了手，我来下。等你师父死了，你就是想当反贼也当不成了。来人呐！为伯爵除掉奸贼，天下震动。闻听鳌拜首相今夜要进宫刺杀他，你们派上精兵强将，将伯爵宫中之刺团团围住，不能放进一人，也不能放出一人，更不能让伯爵出门一步。小宝，你安心在宫中，听外面炮声震天，我的大事落定，你却怎能和我做一辈子的朋友啦？ 韦爵爷，生命难违呀。下死了，我也不想活了。 小宝，小宝，你不要哭啊。小宝，小宝，小宝，你要做什么？小宝，小宝，小宝，小宝。为，还不让我进，被我大骂一顿，只好放我进来了。 哎呀，公子，你来得正好，要是明天，只怕看到死人了。 你不要吓我，我倒好好的，做啥躲了？ 你王兄要杀我死，我有朋友，我朋友死了，我也不想活了。 那你要怎样才能活呢？ 我要我朋友活下来。 韦小宝，你为了朋友可以不顾一切吗？ 公子，我为了小宝可以不顾一切，你可以吗？ 我为什么不可以？小宝，是不，你把刚才对这个丫头说的话，对我也好好讲一遍，我就来救你。 什么？你来救我？ 什么患难见真情，什么剑草献我，从没人对我讲过。 多谢公子。王后，你们就留下来照顾魏相公吧。 是。 多谢师父。 小宝，为师去了。此到哪里就是难下。 你不要难过了，我们走吧。 好。从今以后，你只能听朕的话，什么天地会成金銮，你都要与他们当作大仇人，出点力气，替朕灭了他们。快回来吧，小园子是你好朋友，你要胜于他，要请你大观众一起娱乐之。 万岁，伯爵府我想要，小园子我想，但是要我灭了陈金华，那天